นตก ฝนก็สิตกมาแฮงๆ ก็บ่ตกเนาะ สิได้ไปดำทุ่งนาของสาวลอยนะ เมื่อคืนนี่ก็ตกพี่น้อง แต่ว่าบ่แฮง ตอนสายมาอีกก็ตกอีก ตะกี้ว่าสิตัดถิ่มง่าม่วง เห็นหมากม่วงเป็นหลายหมากเด้พุ้น เลยจ่งไว้ มันป่งง่าใหม่ ฝนตกจ้ำ แม่คนมาโวยบอกว่าสิเอาใส่ปุ่นกับอันเครื่องพก มันสิปลูกใกล้เนี่ย มันจะตรงหม่วงปลูกกัน เดี๋ยวอัน ถ้าเบิ่งว่าสิได้ดำนามื้อใดพี่น้อง แค่นั้นห่างออกจากแดดมาบ้านนี่ พอดีเนาะ บาดมันใหญ่ บาดมันต้นมันใหญ่ขึ้นเรื่อยๆ เด้ หักหลายปีไปมันใหญ่ มันใหญ่ขึ้นเรื่อยๆ ไหม สบายดีเด้อพี่น้องจ้า ยินดีต้อนรับเข้าสู่ช่องสาวลอยเด้อ สบายดีเด้อพี่น้อง ไปสิออกปากช่องแล้วมานั่งที่นี่เนี่ย มันไปซื้ออัน ไปแปลงโทรศัพท์เนี่ย โทรศัพท์ตาย โทรศัพท์เครื่อง โทรศัพท์หน่วยไทยพี่น้อง ผู้ใดโอนเงินเข้าก็บ่ฮู้เรื่องเลย น่ะ มันเงิงเติงเยิง ข่อยบ่ได้ไขเบิ่งจักเทื่อพี่น้อง บ่ ของข่อยเคยแล้ว มันเป็นนำแบตมัน แบตเสื่อม แบตมันเสื่อม มันโปขึ้นมาแล้วมันดูนออก แล้วไปแล้วเขาก็ใส่แบตให้ใหม่ แล้วเขายัดเขาซื่อๆ เขาก็ใส่กาวติด แบตข่อยบ่ได้ เฮาบ่ได้ไขแกะเคสโทรศัพท์เลย บ่ฮู้ว่าโทรศัพท์เป็นอะไร ไอโฟนน่ะ ส่วนหลายมันมักเป็นอันนี้เลย นี่แต่ว่ามันบ่ระเบิดเนาะ ใส่เคสไว้แล้วบ่เห็น ไอโฟน 7 ซื้อตั้งแต่จบ ม.7 มันไปทำงาน แต่งโทรศัพท์มันสิไปซื้ออัน ซื้อแนวมาต้มใส่ข้าวให้ลูกเลี้ยงหน่อย ยังคือบาปอยู่ โอ้ สิพาไปเบิ่งหรือเปล่า อันนี้ ฝนมันตก ไปใส่ก่อน เอ้ย ทุกที่เมืองหมดเลย มื้อฮื้อ มื้ออื่น มื้อฮื้อเนาะ แล้วสิไปเล่นนำมันเจซี แล้วก็เล่นนำบ่าวเอื้อ แล้วจั่งสิเมือ แรง ไปเมืองร้อนแล้ว ไปโฟมกับบริษัทไว้ โฟมก็จะไปถิ่มใส่ บ่เห็น พุ้น เมฆค่ำดำเขียวมาแล้วพุ้น โงนน่ะกำลังสิมาหาเฮาพี่น้อง ถ้าแต่ว่าน้ำดำนาเท่านั้นพี่น้อง น้ำบ่มีก็เลยว่าหยุดไป มื้อเช้านี่ก็ดำนาสองไฮ่น้อย ดำตะกร้ากับดำอยู่เทิงเถียงไฮ่หนึ่ง ครึ่งเดียว มาเขาจะล็อกเจาะแหละ จะขึ้นสวรรค์ เสียงรถไถเติ่นๆ อยู่พี่น้อง อ้าว พี่มอน พ่อน้องเมย พันไซมาไถนา พามาเบิ่งทีมไถนารับจ้างพี่น้อง พามาเบิ่งทีมไถนารับจ้างเนาะ สายไฟอันนี้สิไป นี่มาเลาะ ป๊าด งัวพันธุ์ลาวโตห้าวอีช่างพี่น้อง ใหญ่กว่าควายอีก ส่ำว่าควายเอาโลด โอ้ เถียงรถไถสนั่นพี่น้อง รถไถสองคัน ที่แล้วแหละเด้ โอ้ ยังหลายอยู่ อ๋อ ละมาตั้งแต่เช้าพุ้นได้ลงมาฮอดนี่พี่น้อง แม่นเบิดไปทางนั้นเนาะ รถไถสองคัน หัวหน้านำทีมพ่อเฒ่ามีสีพี่น้อง แล้วอยู่ โอ้ ไงเลยพี่น้อง นาดินทรายสั่นสิงามเนาะนาเขา เออ เลมอน เป็นตาแล้วอยู่มื้อนี่ บ่ได้กินข้าวเที่ยงเลยบ่นี่ บ่ทันกินบ่ ฮะ บ่ทันกินข้าวแล้ว ยัง โอ้ ควันชัย เขาเจ้าบ่ได้เลี้ยงข้าวเที่ยงจ้า งานเมาบ่ เขาบ่เลี้ยงข้าวเที่ยง ข้างนะก็แม่นบ่ ข้างนะก็แม่นบ่ แม่นเลยเนาะ แม่นเบิดเลยแหละพี่น้อง จะแล้วอยู่วันนี้ ฮะ ก็สิแล้วพี่น้อง โอ้ย มื้อนี้บ่แล้วดอกม่อน บ่แล้วมื้อนี้ รถไถไผเนี่ยสองคัน รถไถลาวเบิด เออ รถไถลาวเบิด เพื่อปรับไถ ข้างป้าแล้วก็แม่เนี่ยว่าแม่เบิด 3 เดือนเดือนมา หลายอยู่เนาะ ตัดงามเขาเจ้ามีฟาร์มหมูใส่เดี๋ยวนี้ เดี๋ยวสิถามนะป้าว่าเมาอันนี้เท่าใดพี่น้องไทย เบิ่งพี่น้อง เดี๋ยวสิให้เบิ่ง พูนแต่ผู้มา แต่บ่อนหัว อ้อมลงมาพี่ แต่หัวนี่มาเลยพี่ สุดพุ้นแหละ อ้อมลงมาฮอดหน้าไฮ่ใหญ่ มาจึกลงไป ฮอดพุ้น สายพานก็คือขาดแล้วบ่น่ะ สายพานหลุดอันหนึ่ง สายพานหลุดแล้วบ่น่ะเรา สายพานหลุดแล้วบ่รถไถน่ะ สายพานหลุด ายพานหลุดเลย ไปแล้วบ่ อันไทยเมาบ่ 2,300 2,300 มีคนแก่คนต่อพร้อม ยังบ่ทันได้กลจักดี 2,300 เป็นยัง เนาะ คันรถเฮามันสิแล้วเนาะ มันยากนำรถนี่แหละ 2,300 พี่น้อง เหมา ไทยเหมาพี่น้อง 2,300 รถรอดนะครับ ธนาคารไทย หาว่าอยู่ตรงนี้ ไทยนากับเด็ก พาเด็กๆ มารับเหมา ไทยเหมาเลยพี่น้อง 2,300 ผูกปัจจัย ก็คือดักหน้าหละพี่น้อง ละหว่านแล้วมันบอกว่ามันตายน้ำท่วมอะ มันตายเลย เราได้ดำบัด โอ้ เค็มขี้มือเลยอะ น้ำท่วมเขาเราบอกมันตาย เละนะ แล้วเลยแล้ว โอ้ย เดี๋ยวสองไฮ่น้อยตะกะเท่านั้น เดี๋ยวจะพาไปเลย เอาสิออกสองแปดคน รถไงนะ เอาไปแปลง เขาอาจจะไปแปลงโทรศัพท์ โทรศัพท์ตาย ก็แข่งบ่แห้งรถเละเบิด เขาก็เปลี่ยนแน่นอน ไปเบิ่งพรชัยพี่น้อง สิบ่แล้วนำรถไถหมุนนี่แหละ ยังหลายไฮ่เติบพี่น้อง มื้ออื่นพุ้นแหละจังสิแล้วนะผู้ชม บ่แล้วก็ยังหน่อยหนึ่งนะ มื้อนี้ โอ้ พรชัยพี่น้อง ราคา 2,300 เนาะ คุ้มบ่พี่น้อง ค่าจ้าง แต่ว่าไถฮุดนานมันก็บ่ยากปานใดดอก มันมีแต่ไถซื่อๆ เด้ เฮาบ่ได้คาดบ่ได้ดำ มันบ่เมื่อยเท่านาดำเด้ ไถฮุดนี่มันง่ายเนาะ แล้วอยู่บ่พรชัย มื้อนี้แล้วอยู่บ่ ไก่ดินทรายมันไถง่าย โอ้ บ่พรชัยเฮ็ดแล้ว เหลืออีกบ่หลายไฮ่พี่น้องแถวนี้ ออกนาบ่เห็นไผ เงียบเลยอยู่เถียงพี่น้อง เขาเจ้าพากันมารับเหมาเบิด พู้นมาแล้ว ฝนก็ตก พอฝนพี่น้อง ไคเนี่ยบรรยากาศดี ฝนริน บ่ค่อยฮ้อนเนาะ พอไถนาอยู่คันแบบนี้ คันแดดเปรี้ยงฟ้านี่บ่อยากไหวพี่น้องไถนา คันแบบนี้ก็บ่ค่อยเมื่อยเนาะ มื้อนี้ถืกมื้อฝนตก เฮ็ด เฮ็ด พรชัยเฮ็ด เออ เขาดุอยู่เด้พี่น้อง รู้จัก คันพาไปเฮ็ดนั่นเฮ็ดนี่เขาก็ไป โอ้ย ใกล้สิแล้วแล้วล่ะ คาดว่าน่าสิมื้ออื่น รอบเช้าก็แล้วแหละ เพราะตอนนี้มันสิค่ำแล้ว มันบ่ายแล้วตอน มันใช้เวลาเนาะ ได้ก้นแจนั่นเลยเนาะ แล้วก้นแจนำแล้วสิดำเลย ก้นแจมันจะเป็นมือแล้ว เอามาถ่าย หลังจากแล้วนาพี่น้อง แล้วบ่าวก็ชวนพลอยชัยมาไถนา จากไถเหมา เฮ็ดแบบเหมา แต่ก้นแจพร้อม นี่เด้พี่น้อง ให้ปาดขุดแจพร้อม เพราะว่าเขาเจ้าสิมีน้ำแบบคาดดำเลย อิหยังประมาณนั้นนะ เขาเจ้าสิเฮ็ดแบบบ่เสียเวลาเด้ ไถหุดแล้วนี่ก็คาดดำเลยเด้ เพราะนานี่นะ มันเป็นข้าวหว่านพี่น้อง ละหว่านแล้วมันบ่ออก มันตาย ฝนตกฮำ น้ำท่วม แล้วมันตายเบิด แล้วเราได้เฮ็ดใหม่บัด ได้เฮ็ดมาใหม่ เห็นบ่พี่น้อง ข้าวได้นี่ตาย ฮอยข้าวตายได้นี่ น้ำท่วมข้าวเรา เราเฮ็ดนาหว่านน่ะ มันน้ำท่วมข้าวแล้วมันตายบ่งาม เราก็เลยไถหุดสิดำเอาบัดเนาะ นี่แหละพี่น้อง ข้อเสียของนาหว่านก็คือแบบบางเทื่อมันก็บ่ออกจั่งซี้นะ บางเทื่อมันก็น้ำท่วมตาย เฮากะยากเนาะ ยากคือกันนาหว่านนี่ คันผู้บ่อันนั้นอีหลีนี่มัน อันนั้นเด้พี่น้อง คันผู้บ่อันนั้นอีหลีนี่มันเฮ็ดบ่ได้เด้นาหว่านข้าว คันบ่ผู้อันมีความรู้เรื่องการหว่านข้าวนี่พี่น้องเนาะ ยากเด้หว่านข้าว บ่แม่นไผสิหว่านก็หว่านได้เนาะ ต้องมีความรู้อีหลี จั่งสิได้ข้าวคือฝั่งไทยเขาเจ้าหว่านน่ะเนาะ เมื่อยพร้อมแล้วรถไถเก่า รถไถบ่คือรถไถเฮา เมื่อย นี่แหละพี่น้องเนาะ พ่อน้องเมยคู่แฝดมารับจ้างไถนาเหมาเนาะ 2,300 พี่น้อง คุ้มบ่เนาะ เบิดนี่ 2,300 บาทเนาะ ใครอยู่หลายคนเปลี่ยนกันพี่น้อง โอเคเนาะพี่น้อง คลิปนี้ก็สิได้จบไว้ส่ำนี้เด้อเนาะ จั่งใดก็ฝากเป็นกำลังใจให้แหน่เด้อเนาะพี่น้อง ไปแล้ว สบายดี ส